안녕하세요. 규현입니다. 드디어 프로젝트 개 시리즈를 마무리하는 저의 네 번째 미니앨범 연애소설이 공개되었습니다. 타이틀곡 연애소설은 지난 연인에 대한 그리움을 담은 아주 서정적인 멜로디의 발라드 곡인데요. 평범하고 수소했던 행복했던 일상이 결국 사랑이었음을 담담하게 이야기하는 그런 곡입니다. 지금까지 프로젝트 개를 통해 선보인 곡까지 총 6트랙이 담긴 이번 앨범과 함께 따뜻하고 행복한 한 해를 보내셨으면 좋겠습니다. 그럼 지금 바로 저의 새 앨범 연애소설을 들어주시고 뮤직비디오도 많은 사랑 부탁드리겠습니다. 감사합니다. 사랑했음 눈물이 나도록 또 평범했던 나 너 하나만 사랑했었던 오래된 얘기를 다시 꺼내요 사랑했음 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 감사합니다.